హలో ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్. ఈ వీడియోలో వేరాజ్ని ఎలా యూజ్ చేయాలో తెలుసుకుందాం. వేరాజ్ అంటే కంజంక్షన్ అంటే టూ సెంటెన్సెస్ని కనెక్ట్ చేయడానికి యూజ్ చేసేదాన్ని కంజంక్షన్ అంటాము. కంజంక్షన్ని కనెక్టింగ్ వర్డ్ లేదా లింకింగ్ వర్డ్ అని కూడా అంటూ ఉంటాము. వేరాజ్ని టూ ఐడియాస్ కంపేర్ చేయడానికి లేదా టూ ఫ్యాక్ట్స్ కంపేర్ చేయడానికి యూజ్ చేస్తాము. రూల్ సెంటెన్స్ 1 వేరాజ్ ప్లస్ సెంటెన్స్ 2. వేరాజ్ని రెండు విభిన్నమైన ఐడియాస్ కంపేర్ చేయడానికి అంటే రెండు కాంట్రాస్ట్ సెంటెన్సెస్ కంపేర్ చేయడానికి వేరాజ్ని యూజ్ చేస్తాము. వేరాజ్ని బిగినింగ్ ఆఫ్ ద సెంటెన్స్ అయినా యూజ్ చేయొచ్చు. వేరాజ్ ప్లస్ సెంటెన్స్ 1 సెంటెన్స్ 2 ఇలా కూడా యూజ్ చేయొచ్చు. వేరాజ్ అంటే అయితే అని మీనింగ్. ఎగ్జాంపుల్, షీ ఈజ్ కుకింగ్ వేరాజ్ హీ ఈజ్ వర్కింగ్ ఆన్ ద కంప్యూటర్. ఆమె వంట చేస్తూ ఉంది, అయితే అతను కంప్యూటర్లో వర్క్ చేస్తూ ఉన్నాడు. ఇక్కడ వాళ్ళిద్దరూ చేస్తూ ఉన్న వర్క్స్ని కంపేర్ చేయడానికి వేరాజ్ని యూజ్ చేసాము. అంటే వాళ్ళిద్దరూ టూ డిఫరెంట్ వర్క్స్ చేస్తూ ఉన్నారు, రెండు విభిన్నమైన వర్క్స్ చేస్తూ ఉన్నారు. అంటే రెండు కాంట్రాస్ట్ సెంటెన్సెస్ని కంపేర్ చేయడానికి వేరాజ్ని యూజ్ చేసాము. నెక్స్ట్ ఎగ్జాంపుల్, షీ లైక్స్ వాచింగ్ సీరియల్స్ వేరాజ్ హీ లైక్స్ వాచింగ్ న్యూస్. ఆమెకు సీరియల్స్ చూడడం ఇష్టం, అయితే అతనికి న్యూస్ చూడడం ఇష్టం. ఇక్కడ వాళ్ళిద్దరి ఇష్టాలని కంపేర్ చేస్తూ చెప్పడానికి వేరాజ్ యూజ్ చేసాము. నెక్స్ట్ ఎగ్జాంపుల్, యష్ లివ్స్ ఇన్ ఇండియా వేరాజ్ హర్ష లివ్స్ ఇన్ యుఎస్. యష్ ఇండియాలో నివసిస్తున్నాడు, అయితే హర్ష యుఎస్లో నివసిస్తున్నాడు. ఇక్కడ వాళ్ళిద్దరూ లివ్ చేస్తున్న ప్లేసెస్ని కంపేర్ చేస్తూ చెప్పడానికి వేరాజ్ని యూజ్ చేసాము. నెక్స్ట్ ఎగ్జాంపుల్, వేరాజ్ని మనం బిగినింగ్ ఆఫ్ ద సెంటెన్స్ అయినా యూజ్ చేయొచ్చు. ఈ ఎగ్జాంపుల్లో వేరాజ్ని నేను బిగినింగ్లో యూజ్ చేశాను. వేరాజ్ క్రిష్ లైక్స్ జంక్ ఫుడ్ గీత లైక్స్ హెల్దీ ఫుడ్. క్రిష్కి జంక్ ఫుడ్ ఇష్టం, అయితే గీతాకి హెల్దీ ఫుడ్ ఇష్టం. ఇక్కడ వాళ్ళిద్దరి ఇష్టాలు, ఫుడ్ గురించి వాళ్ళ ఇష్టాలను కంపేర్ చేస్తూ చెప్పడానికి వేరాజ్ని యూజ్ చేశాము. నెక్స్ట్ ఎగ్జాంపుల్, వేరాజ్ క్రిష్ హ్యాస్ లాట్స్ ఆఫ్ ఫ్రెండ్స్ కార్తీక్ డజంట్ హ్యావ్ మెనీ ఫ్రెండ్స్. క్రిష్కి చాలామంది ఫ్రెండ్స్ ఉన్నారు, అయితే కార్తీక్కి ఎక్కువ ఫ్రెండ్స్ లేరు. ఇక్కడ వాళ్ళిద్దరికీ ఉన్న ఫ్రెండ్స్ని కంపేర్ చేస్తూ చెప్పడానికి వేరాజ్ని యూజ్ చేశాము. థ్యాంక్స్ ఫర్ వాచింగ్. ప్లీజ్ డూ సబ్స్క్రైబ్ ఫర్ మోర్ వీడియోస్.